นี่คือศาลพญานาควัดถ้ำเจ้าหัว นี่ละศาลพญานาควัดถ้ำเจ้าหัว วัดนี่พ่อเรียบแล้วนี่ วัดถ้ำเจ้าหัวมีฮูพญานาคในหม่องนี้ แล้วก็วัดอยู่เทิง ไปวัดอยู่เทิง ไปวัดอยู่ทางเทิง เขตนี้มีแต่พระลานหินเด้ บริเวณวัดถ้ำเจ้าหัวฮูพญานาคอันนี้ อันนี้ก็ฮูพญานาคได้นี่ ใบไม้สิหล่นในคนก็บ่ปิดได้ฮูอันนี้ นี่ ใบไม้สิหล่นอะไรก็ฮูพญานาคสิบ่ยอมปิดได้ นี่ล่ะฮูพญานาควัดถ้ำเจ้าหัวล่ะอันนี้ มันได้วันศีลใหญ่พอได้เพิ่นจะขึ้นมา ชวนปู่เรียบลงไปเที่ยวเมืองบาดาล พญานาคใหญ่สีขาวได้ เวลาขึ้นมาก็ฮูนี่สิขยายออกเพิ่นเว้า เวลาลงไปก็ฮูนี่ก็หุบคือเก่าได้นี่ ยามพอขึ้นพอลง นี่ จะได้คำเว้านำ อันยามพ่อเรียบเว้าให้ฟังเนาะ เว้านี่แหละฮูพญานาค วัดถ้ำเจ้าหัว เพิ่นอยู่เป็นเจ้าวัดเนี่ย ยามพ่อเรียบ อายุเพิ่นหลายอยู่ได้ 90 กว่าปีไป ยามพ่อเรียบนี่ แต่เพิ่นละสังขารไปแล้วเนาะ เหลือแต่ตำนาน ยามพ่อเรียบเล่าขานเรื่องฮูพญานาคสีขาวนี่แหละนี่ วัดถ้ำเจ้าหัวนี่ ใบไม้สิหล่นได้ก็ตาม แต่ฮูนี่สิบ่ปิดได้ แล้วก็สิมีอาการฮ้อนในปากฮูนี่ ฮ้อนได้นี่ บริเวณนี้มันสิฮ้อนขึ้นมาได้ มีเทื่อเดียวได้มันเย็น ผู้ข้ามาถ่ายนี่มีเทื่อเดียวเย็นได้ เย็นเทื่อนึงนะนี่ เอามือไปนี่มันสิเย็นจ้อยได้ มีเทื่อเดียว แล้วมาบัดนี้ก็มีแต่ฮ้อนกับฮ้อน บ่ได้เย็นได้ นี่ก็บริเวณศาลเพิ่น มีคนเอาลูกแก้วมาปะมาวางไว้ในศาลบัดนี้ ศาลพญานาค ศาลนี่พ่อเรียบเพิ่นสร้างไว้ให้อันพญานาคนี่แหละนี่ วัดถ้ำเจ้าหัวนี่นั่นนี่ ศาลพญานาควัดถ้ำเจ้าหัวได้ ทางใต้ก็มีนะฮูหนึ่งได้ แต่ฮูสิบ่เกลี้ยงเก่าคือตัวนี้ได้ ตัวนี้ฮูมันสิงามกว่า ฮูตอนนั้นมันสิเป๋ๆ ได้ มีสองฮูบริเวณนั้น วัดถ้ำเจ้าหัวบ้านอ่างนะ นี่แหละมีฮูหนึ่งนี่ แต่ทางใต้มันสิกว้างได้นี่ หมาหันสิหลมอยู่ หมาก็ได้ หมาหันสิหลม คนสิบ่หลมตัวนี้ แต่คนหันคนก็บ่หลม ได้ยินแต่พ่อเรียบว่า เวลาเพิ่นขึ้นมาสิฮูสิใหญ่ได้ พญานาคขาวขึ้นมามันสิขยายออกได้ แล้วก็เวลาลงกับเพิ่นก็สิหุบเข้าได้ บริเวณศาลพญานาค ฮูพญานาคนี่ นี่ล่ะฮูพญานาควัดถ้ำเจ้าหัวแหละนี่ พญานาคขาวนี่พ่อเรียบเว้าให้ฟังนี่ อาจจะแม่นบ่แม่นได้ บ่การันตีผู้ข้าก็ได้ แต่เพิ่นเว้าให้ฟังตอนเพิ่นยังมีชีวิตอยู่ได้ เดี๋ยวนี้เพิ่นบ่ได้อยู่แล้ว เพิ่นละสังขารไปจากโลกนี้แล้ว ว่าง่ายๆ ผู้ข้าพลังคำก็เลยมาเว้ามาจาเรื่องฮูพญานาควัดถ้ำเจ้าหัวแหละมื้อนี้ ตอนเช้า ตอนเช้าได้ ผู้ข้ามาในวัดถ้ำเจ้าหัวนี่ เลยมาเว้ามาจาเรื่องตำนานหลวงปู่เรียบ วัดถ้ำเจ้าหัว มีฮูพญานาค มีศาลพญานาคใหญ่นะ แล้วมีพญานาคสีขาว เวลาขึ้นมานี่สิขยายออก เวลาลงสิหุบเข้าเนาะได้ ปู่เรียบเว้าให้ฟัง นี่ล่ะ วัดถ้ำเจ้าหัวนี่ บ้านอ่างแหละนี่ ตำบลนาตาล วัดหลวงปู่เรียบเพิ่นแหละนี่ มีแต่พระลานหินเด้ บริเวณนี้มีแต่พระลานหิน วัดหลวงปู่เรียบ วัดถ้ำเจ้าหัวนี่ ผู้ข้าพลังคำเอาเรื่องจริงพันจอมาเบิ่ง